มาพี่น้อง อยู่ห้องเหมือนเดิมเนาะพี่น้องเนาะ เห็นหน้าคำหวาดก็มีแต่อยู่ห้องเนาะพี่น้องเนาะ เพราะว่าคำหวาดไปถ่ายอยู่ข้างนอกก็บ่ได้เห็นหน้าเนาะ กล้องคำหวาดก็เหมือนเดิมกลับบ่ได้เนาะ ก็เลยถ่ายรวดเดียวเนาะ ไปตลาดหรือว่าไปทำบุญเนาะ ก่อนอื่นก็ต้องกราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็มาขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่อง YouTube คำหวาด และก็เป็นกำลังใจให้คำหวาดตลอดมาเนาะพี่น้องเนาะ ตอนนี้ช่อง YouTube คำหวาด คนเข้ามากดติดตามใกล้สิถึงพันแล้วเนาะพี่น้องเนาะ 900 กว่าแล้วเด้อพี่น้องเด้อ ถ้าว่าไผเห็นคลิปนี้แล้วเนาะ บ่ทันกดติดตามก็ฝากไว้เด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเนาะ กดติดตามช่อง YouTube ให้คำหวาดได้เด้อ เพื่อคำหวาดได้ลงคลิปใหม่ๆ เนาะพี่น้องเนาะ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คำหวาดก็ใช้ชีวิตอยู่ไทยเนาะ นะ ไปทำบุญหรือว่าไปเลาะตลาดเนาะพี่น้องเนาะ ก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ ถ้าว่าผู้ใดบ่ทันได้กดติดตามก็ฝากแหน่เด้อพี่น้องเด้อ กดติดตามไว้เนาะ แล้วก็เข้ามาชมคลิปแล้วก็อย่าลืมกดไลค์ แล้วก็เม้นเข้ามาเนาะพี่น้องเนาะ ถ้าว่ากดไลค์มันก็เป็นการมองเห็นคนอื่นเนาะ กดไลค์หลายๆ เนาะพี่น้องเนาะ ถึงว่าสิคนติดตามบ่หลายเนาะ คำหวาดลงคลิปไปก็มีกระแสตอบรับดีอยู่ มีคนเบิ่งคลิปให้คำหวาดอยู่เนาะ แล้วก็เม้นเข้ามาเป็นกำลังใจให้คำหวาดเนาะ คำหวาดก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เพิ่นเม้นเข้ามาให้กำลังใจคำหวาด แล้วก็มาเบิ่งคลิปให้คำหวาดเนาะพี่น้องเนาะ คำหวาดก็มีแต่สิไปเลาะตลาด แล้วก็ไปทำบุญเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง แล้วก็มอสิฮอดสงกรานต์เนาะ หรือว่าปีใหม่เนาะ ปีใหม่ลาวบ่ หรือว่าสงกรานต์ฝั่งลาวเนาะ ตอนสงกรานต์คำหวาดก็สิได้กลับบ้าน แล้วก็ไปถ่ายบรรยากาศตอนอยู่บ้านให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ อยู่ฝั่งลาวเนาะพี่น้องเนาะ แต่ว่าตอนนี้ยังอยู่ไทยอยู่เนาะ ก็สิถ่ายบรรยากาศอยู่ที่ประเทศไทย ให้พ่อแม่พี่น้องเฮาเบิ่งไปเรื่อยๆ เนาะ อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายเด้อพี่น้องเด้อ ถ้าว่าคำหวาดถ่ายคลิปแบบเริ่มๆ เนาะพี่น้องเนาะ ไปเลาะตลาด หรือว่าไปทำบุญเนาะ คำหวาดก็บ่รู้ว่าสิถ่ายคลิปหยังเนาะ ก็มีแต่สิอัปเดตการใช้ชีวิตอยู่ประเทศไทยเนาะพี่น้องเนาะ ถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ถ้าว่าผู้ใดเบิ่งคลิปแล้วก็เม้นเข้ามาได้เด้อพี่น้องเด้อ ว่าคลิปคำหวาดเป็นจั่งใด ภาพนิ่งบ่ หรือว่าภาพมืดบ่ หรือว่าภาพสั่นเนาะ ถ้าติชมกันเข้ามาได้เนาะพี่น้องเนาะ คำหวาดก็สิพยายามปรับปรุงเนาะพี่น้องเนาะ เฮ็ดให้ดีที่สุด เพื่อพ่อแม่พี่น้องเฮาได้เบิ่ง คำหวาดก็ถ่ายแต่ละเทื่อก็พยายามเต็มที่แล้วเด้อพี่น้อง คุมกล้อง แล้วก็การเว้าเนาะ อีกอย่างเสียงคำหวาดเว้าค่อยก็ขอโทษขออภัยเนาะพี่น้องเนาะ เพราะว่าเฮาสิย่างในตลาด หรือว่าย่างอยู่ในวัดเนาะ เฮาสิเว้าแฮงก็บ่ได้ รบกวนเพิ่นเนาะพี่น้องเนาะ แล้วก็มีบางเทื่อก็ได้ยินเสียงค่อย บางเทื่อก็ได้ยินเสียงแฮงเนาะพี่น้องเนาะ ก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ ที่ว่าบางคลิปคำหวาดทำผิดพลาดเนาะพี่น้องเนาะ คำหวาดก็เฮ็ดให้ดีที่สุดแหละเนาะพี่น้องเนาะ ถึงว่าสิบ่ดีปานใดก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ คลิปนี้คำหวาดก็มาขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ไป ที่เข้ามาชมคลิปแล้วก็อย่าลืมเนาะพี่น้องเนาะ กดติดตาม กดไลค์ แล้วก็คอมเมนต์เข้ามาเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเด้อพี่น้องเด้อ อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ